안녕하세요, 다크입니다. 오늘은 한번 좀비고를 해볼 건데요. 제가 그 좀비고 한지 꽤 돼가지고 잘 못할 수도 있으니까 이해해주세요. 오늘은 따로 방 만드는 게 아니라 오늘은 공방에서 해볼게요. 제가 경도를 좋아해요. 아, 뜨거워. 아이고, 우리 아들 안 자고 뭐해? 방송 찍어. 아이스크림을 안 사왔고? 골라 먹어. 문을 하다하다 열어놓고 지나 비도 안 오는데. 아이고, 어려워서 배에 차서 해. 떨어지게 생겼네. 너 씻었어? 씻지도 않고 거기 막 올라가는 거야? 이런 거는 그냥 냉장고에 넣어놔야 돼. 깜짝 놀라. 어렵다. 벌써 한 게 없어져. 요건 내가 시킨다. 야, 빨리 하고 자라. 10시 반이다. 이것만 잘게.
이만 차야 돼서